বিসমিল্লাহির রহমানির রহিম। আজকে নতুন একটা ব্লগ অইবো, তাইলে হেয়ার কাটিং। হাসান মিয়ার হেয়ার কাটিং চলের আজকে। তে কইতে একটা ব্লগ করিলাই, হেয়ার কাটিং করি দিমু। ব্লগ একটা অই গেল। লাগি আজকে নতুন একটা ব্লগ কররাম, হেয়ার কাটিংর ব্লগ। ডিজাইন দেখাইমু কিলা কররাম। সম্পূর্ণ ডিজাইন দেখতা পারবা ইনশাল্লাহ, এ টু জেড। ও ছোট থাকতেও কাটা যায়, আর তারা বড় অইলে আর কাটা যায় না। বুঝতে তারা গিয়া দোকানো কাটতা, শপো গিয়া কাটতা। ও ছোট থাকতে যতদিন কাটরা কাটতে একটা দিয়ে দেয়। তো নিজে নিজে আমি করিলাই ছোট থাকতে যতদিন আছো, বড় অই গেলে তো আর টান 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 শপো গিয়া কাটবা না। তো আজকে ইটা বক্স কাটিং দিমু না, কিতা আছে, কিতা কাটিং অইতো? ডিজাইনর কাটিং দিলে আবার কিতা অয় না, ও স্কুলো তারা এলাও করে না, লাগি আর ডিজাইনার দিলাম না, একটু নরমাল দিমু। আগে দিয়ে বাট্টি করে দিতাম নি? আগে দিয়ে, সামনে? না, সেম অইতো। সেম? ওই, সেম লাখান, if অনো সাথে this more দেন উপরে স্মল অইতো। সেম সব দিত? ওই। আগে করে? ওই। নাম্বার 3.4 মাররাম। এবারে all the way, একবারে সামনে পিছে সব বাইদি। চুল বেশি লম্বা অই গেছে তান। ডিজাইন করলে তারা স্কুলো এলাও করে না, নাকি নরমাল কাটা লাগে সব সময়, একই সাইজ করা লাগে। এখন তো আর স্কুল নাই, এরপরেও যদি খুলি যায় স্কুল, এখন তো কওয়া যাইতো না, লকডাউন কোন দিন শেষ অইবো, কোন দিন খুলবো তারা, মাস 15 দিনের ভিতরে খুলতে পারে, নাও খুলতে পারে। এর লাগি আর বেশি স্টাইলিশ করিয়ার না বর্তমানে। অমলো করিয়া রাখি, দেখা যাক কিতা অয়। এখন একটু ছোটো সাইজরটা লাগাইছি, এটা অইলো গিয়া 1.4, এই যে সাইডর লাগি, সাইডে দি একটু কিতা করমু, মিল করমু, 1.4 লাগাইছি। একটু ঢিলা দাও। টানো, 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 টানো। টানো, টানো রাখো। টানো, ওমরা টানো, ও, ও। Good shot. মোটামুটি আলহামদুলিল্লাহ অই গেছে। এখন দেখি এক্সট্রা কোনো আনো রইল নি লম্বা লম্বা। দেখি। থুড়া দেখা যার একটু লম্বা রইছে, ওখানে মিডিল, ওখান থেকে থুড়া একটু মিল করি দিমু। আমার আসলে কোমরো ধরিলছে খুব বেশি বেদনা লাগে, আর খাড়া অইতে পারাম না, কুইক শেষ করা লাগবো। তাহলে একটা মেশিন দি সাইড উইট করিলিমু একটু, করিয়া কুইক শেষ করিলিমু। দেখি, টানো, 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 টানো। Good, good. টানো একটু। বাতাস আইরো নি ফুল বাইরে, ঠান্ডা লাগে না বা। টানো ইয়ো। না, নড়লে নষ্ট অইবো। ঠিক আছে, এক সাইড অই গেছে। লাইট দে। টানাইয়া রাখলে দুখ পাইতে না, যদি ঢিলা দিয়া রাখো, তো মেশিনে দুখ পাইবে, বুঝছো নি? তো টানাইয়া রাখতে তুমি খুললা রে, তুমি দুখ পাইতে না। Very good. দেখো মাই, কোমরো ধরছে খুব বেশি ভালা লাখান। পাররাম না কোমর দিয়ার। বইতা পাররাম না, চেয়ার বওয়া লাগবো, একটু দেখার লাগি। উফরি বইতা পাররাম না। দেখি চাইন এবলা অবস্থা কিতা। Good. Back side দেখি। মাশাআল্লাহ, মাশাআল্লাহ। এই না, দেখি স্ট্যান্ড আপ চাই দেখি। ভিডিও বাদে দেখতা পারবায় তোমার কিলা অইছে। হ্যাঁ, স্টাইলিশ অইছে। আলহামদুলিল্লাহ, not bad.